樣。Enak nggak, Mama makan? 哎呀，又辣又甜。香嘿，香。香是都cocok nah. Ada petai, banyak very good. Aduh，強死人，真痛，真得到強啊！哦喲，ada ini, ini。強，毋知麼个恁強呢？佢petai哦，係強。你看啊，bukan kaleng-kaleng。Very good, good lah. Tempe. Pakis, pakis無在。這天天無買，你看，恁樣。啊。這種，這恁好食啊。Nanti saya coba masak petai tempe dan udang. Nanti saya post malam. Oke, very good. Aku tunggu kamu post, oh. 未食毋曉飽欸，算來買東西。還未食，未講你看。佢講，傳到佢爸，佢爸傳到佢細伙欸。人毋係講搞欸，毋般有一種一條欸。Very good. Ini, ini. 強死欸。恁好食。Mantap sih, good, ye. Enak, oh, cocok nah. Masak kayak gitu, ayo. 落薯粉無？𠊎毋知啊，你係落薯粉，你無落鹽，𠊎就毋知。Memang perut karet bisa susah hati. Perut karet哦。Aduh，食恁好食，係無？這鹹菜，還有个鹹菜，又賰个肥料啊。恁好食。Mat makan, ya. Makan hio, hio. 你做在35歲就用。還去食若sambal。你來食了會臭了，這會臭了，啊。Nak habis了啊，你臭啊，毋辦了。哦，103啊，Funi Susanti。Terima kasih，我的姐姐，姐姐kasih咯。Enak je makan ini. Aduh, very good ah. Hari-hari kasih bintang banyak kaya je. Anu je. Sama.又dapat bintang lagi, kan. 真正好欸。姐姐yang baik hati。啊，香啊！我真正袂曉呢，這是蘿蔔啥？哎，暗頭恁樣，恁樣，cepat dah lapar lagi ni。該你好哪擺講欸？哎喲，真實在。Orang kaya sih實在吧。Enak maknyos, enak ah. 香。Biar cepat gajian, makin semangat live. Saya enak live, yang you toto, you toto saya nong tiap. 差毋多500零隻，該500零隻先啊。𠊎樣live 1點鐘有500隻啊。恁香。啊，電腦辣到了，辣辣毋清楚个。調教，恁毋得。人啊，食飯啊，jangan malu-malu tahi kucing樣啦。你咪做嘢，自家食飯，單儕做，單儕食了。Bukan minta樣啊。該敢食食敢講樣呀，樣樣呀。Very good。你知100 bintang幾多个無？𠊎識你知了，係你知咩講𠊎聽。𠊎會知100 bintang幾多个無？啊，辣欸。啊對。辣到啊，又甜又辣又酸又，asa good-good啊。這有酒哦。食一樣配配講，這幾口湯，幾口湯食，毋知麼个食。還係會命啊。哎，這幾口食，湯食，一樣配配講係無麼个食。Lama-lama sekali. Aduh. 會恁好食啊！你看啊，香，味道个恁啊，一時咩咖喱咖喱，這時無便宜便宜啊。啊，𠊎食到辣到，啊，我食麵pandai juga你masak。啊，你還好那講，udah biasa kita masak，輕鬆咯。你養雞咩？哎啦，哎。哎。會恁好食。Enak sekali. 哦，𠊎食點飯，恁樣講話啊。100 bintang SS1, oh, banyak tu. Memang, tu, oh, 8萬, hah, 8萬人ton. Oh, bisa kaya哦。聽好啦，這真正強。這真正毋係做事了啊！這等於年紀面頭這樣，真正毋會做事。Apa? 500 bintang有8萬零頓啊。還做麼个？係啊，吼，毋係做事。Live 1點鐘有500啊。假使愛live身體个人愛分呀。有bintang啊，恁樣，毋係做事了啊，毋係做事了。Hari-hari dapat bintang, kita kaya oh. Ya, enak punya oh. 你就阿飯粉。Si masuk kebun oh. Dapat banyak bintang. Enak. Terus saya ambil sambil lah. Ngapa ngai mau ni pakai mau ini main kan ni betul. 用wifi啊。用到datang哦，我啦，個個diskon先到啊。來，𠊎係真這種自家个diskon。啊，我走你啊。喂，分𠊎個哦，毋係，係我哦。剩个滴啊，剩个sedikit。唉，辣過一滴个，而且毋辣恁香，還辣恁香个就熱啦。Masih seperti biasa, oh la la, yes no, yes no. Makan enak dapat bintang kaya oh. Sehat lah. 自家食過kaya哦，harus banyak bintang punya. Jadi lapar aku lihat ibu aku makan. Lapar masih kan? Pakai wifi啊, banyak bintang nanti makan cukup. 3千啊，講dapat多啊。還係3千啊，你知。還分500 bintang咧，啊，這真當啊，very good欸。500 bintang啦，你喏，就先有400咧，500哦，恁多ratus欸，啊，毋使做事啊，這。毋使做事了，tak mau kerja lah. Udah bintang udah banyak lah. Aduh, 恁多bintang pun. Orang baik sih kasih bintang oh. Hei. Orang baik kasih bintang, ngerti mau? Nanti dia dapat karma yang baik, ah, sehat selalu, ah. Ini mai panjang umur, ah, dan sukses selalu. Makin kasih banyak bintang, makin baik oh. Ah, aku, ya, aku dapat bintang, aku juga kaya. Dia kasih bintang, dia dapat apa? Dapat pahala besar loh, pahala. Iya. Ah, 你看makan makan哦，啊。Aduh. 還愛無啦，無啦，無幾恁多啊，𠊎毋係講愛做个，對不對？啊，𠊎人有心人就記錄來。好。辣到生滴生滴啊！𠊎食飯無夠食菜。這去bintang 500 nanya, total 100啊。加加500去，啊，真當然毋使做事了，日日咁樣。啊，so. 看，跌升了，還吂還吂个無，還吂無你第三四塊，係無你第三四塊啊都會改个去哦，還講毋會做事哦，毋會做事了。Bikin konten makan, pola su campur. Komentar cek kono. Jawabannya ban-ban very good he na. Oh yes tu. Very good, oh no no，毋知嘛你唱一條過年歌來先。你還愛吂有唱？還不毋知吂唱啊都啊？小一哦，毋記得啊，該就毋管啦。哎，𠊎本habis makan咯，maknyos，你呐。Bisa cepat kaya udah dapat banyak bintang ni. Sewa, kita gak usah kerja ya. Ada bintang. Bintang哦。哎，無你第三四一塊多，yes，啊，我，哦，kaya都是啊。Enak upetainya, oh no, oh yes, enak. Teng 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 teng. Lomoni yako, enak. Itu lah, lah, sang ti. Nyanyi teng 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 au. He, ini nyanyi, oh lah, very good, very good. 出太陽過細漢啊。Minum kami, mangun. Anca就叮叮叮，tergantung過年咩。Enak。過年呢，過會難熬難熬。一下本自家熬好啦，一下食。過年過年，熬過年个意思啦，毋係恁久一下哦。只久些樣人呐，無上1點鐘啊，一下本自家食好啊。𠊎本第一批三年食，亦都有多，亦都幾兩食好啊。𠊎咧係講愛食啊，樣東西啊，毋係1點鐘啊，都好了啊。看啊，你還會食一多開啊，𠊎還了。𠊎毋騙你，食个東西也袂難，啊，食了啊，該時啊就天長啊，啊，早該時，該時食有長，就會生啊。哇，毋係為難，bukan susah pun ya。你食个啊，一頓一頓食，該你夾个時，該過年過會多難熬，熬个好意思，熬歡喜啊，熬逍遙啊，熬過年啊，熬當當強啊，為難啊，ya，奇怪个啊，唱一條來，bintang masih banyak。𠊎知呢bintang還多，你該个人知道bintang還多呐，𠊎kan無討bintang。啊，你下啊，會有唱，𠊎無，𠊎食無肚皮啊。Lain kali kita nyanyi啊。哦，那麼，老日啊，唱日啊，唱麼啊？過年過年愛到了，自家歡歡喜喜愛過年，叮叮叮啊！過兩班啊，唱記得，識得會團圓，班還會唱，識得會團圓啊！啊，hanya sampai sini，記得hanya hafal，hafal dari tama-tamanya，識得啥自家背落个。毋管人講，kan到該煞叮叮叮，就毋記得了啊！哎，講實在，看那個時用唱是還有，好無呢？Disuruh nyanyi吧，udah ku nyanyi，nyanyi都會團圓，都會每都自家無背，tidak hafal你知哦，無背。哎，好，剛剛你還會出去運動下。啊，有人寄sambal，寄sambal分𠊎。Sokon个sambal，哎，該是very good哎。該暗呢，係講記得該暗食个sambal，sokon。哎喲那，該又香啊，該真當香，該去買咗。你啊，你車个人開始，該都有3點鐘到。去運動點啊。將个sokon个三椒醬啊，自家試食會香哦啊，小姐妹。食落去是aduh那，哎，本買幾香，哎，本豆腐乾湯有香，泡落去食。你多點啊，會今下粒人，較暗樣接食。沒有，𠊎乜ingat到，ingat到麼个？切你叮叮叮啊！自家乜用音樂，乜唱个叮叮，自家，你看，哦，自食啊湯圓，無用鹽咯，乜專食出叮叮叮叮啊，啊，該好粉，好神奇。係得用鹽咯，毋用叮叮叮叮个哦。Saya selalu ingat 叮叮叮啊。你識麼个人定識當知叮叮啊？你乜阿偉先講，叮叮叮，清楚个啦，無叮叮叮，後背好聽。Rumah無阿偉，啊，古打啊，sambas落水哦，毋會落水。Lucu orang kayak kamu，無笑無理，無笑咯，哼。人愛笑，佢講你聽啦。人愛笑，愛叫，無管他，來子人笑个叫了，佢無。佢毋會像妹子，係妹子日下佢叫，佢个Facebook posting啊，哇，每日posting，叫心叫心个。佢來子人係無。先用佢个分別啊。啊，baca komen，komen有。燒啦，燒出來你看啊。恁辛苦唱歌，又做業，又愛打musik。啊，係啦。Sapu kijang，sapu係麼个意思？𠊎無仰吧，無笑，無笑到，係啦。笑，無笑，你啥毋笑？無，隻人無講無笑無煩惱，麼人也有笑有笑有煩，還無自家曉了解呀。毋會講面烏烏樣个呀。人會叫，恁毋會像樣啊，以為，毋係去posting个Facebook个，posting毋知麼个多，自家係無，自家單儕知哦，啊，像恁啊。啊。𠊎係想愛做video啊，無做啥啊，想做樣video啊。你Facebook你叫分人儕看个，你應該意思講啊，叫分人儕看啊，別人吹過你樣个，麼樣个。根本無人有吹過你，單儕有吹過單儕个啊，做麼个啊？你posting分人看，別人吹過，敢毋曉啊？該人一看你一恁樣个，你會還過一，你刺激咯，呀，分人吹過你。啊，你Facebook人恁多恁苦，你還愛別人吹過恁樣啊？你還愛喊你別人佢吹過你？哦，係。無，人呢，啊，為毋好呢，就會了解了，毋係posting你叫來叫你叫你叫樣个。該無笑个，無笑个，你點無笑个啊？佢還無叫啊，𠊎看佢，𠊎看佢還做事啊。該無叫，佢還無叫，還做事啊。有時間，有時無叫會叫，哼。Nyanyi, kau biar kita senang, lain kali kita nyanyi, kita live nyanyi 風花無百日風个，tetap OK punya lah. Kapan ini, 你毋喊𠊎kapan，係𠊎因為無電kapan，𠊎langsung啊，七頭啊，tidak tunggu啊。Vina來，kasih 35隻sen。Terima kasih, banyak, very good oh. 35隻。Masih seperti biasa oh, oh. Mah, seperti biasa oh lah, ya nah. 𠊎 udah kirim permintaan吧？係咩？𠊎並無看到，𠊎並無看到哎。哎喲，sekarang aja過年啦。過年真足啦，啊，三，麼人講啦，若鐳係多啦，若鐳多啦，每日都係試著過年啦，每日試著過年。係你生活苦，毋好講个，終於愛到過年，你還真無回事啊，毋係你。係你生活多鐳多，該鐳樣會責死人呀。你每日都過年啊，hari-hari Imlek啊你，著啊講，呀，啊，但係生啊，真難講了，有鐳人生啊咧，愛開開店咧，年初大頭，年初一還開店開到暗。該完全無過年咧，啊，是完全無過年咧，啊，也是，該是毋係哦，啊，啥上來細細試了咧，人，毋免講，各在人想法啊，毋同啦，係啊，自家試過年前有頭間，過年乜holiday無做事間，生holiday就半隻禮拜樣个啊，啊，這完全無holiday，𠊎看啊，啊，真真个，毋知做分麼个看，做分天看啊，麼个看啊，也毋知。𠊎試啊，𠊎也識想過啊，毋辦法，該做麼个人開店都毋會，過年會無了啊。𠊎也想來想去，𠊎也試，𠊎也曉分明一點啊。因為咧，佢無隔飯啊，你知道，佢第一又無隔飯啊，每日每夜有个店，總个店啊，無出入啊，啊，你喊佢過年佢愛去哪位holiday啊？你喊佢屋下仰坐恬恬，佢就煩惱。佢無去做，佢就煩惱。佢過年又無伴，又愛想愛去哪位，就無位好去。所以佢乜開店哦，啊，佢乜毋會煩惱。所以呢，過年呢乜無holiday，啊，該意思係仰个字，毋會錯个，係講个配个，毋會錯係仰个。所以生時啊，這真正啊，你講你兜翹，啊，你翹你還有holiday哦，過年無去做事哦，還有無到fit坐上坐落了，去到遠遠了，去毋知會煞了了。該你兜過該个，係𠊎講，你兜過該个。該个人啊，這開店大大了，還無holiday啊。你兜講你orang susah，orang miskin，但係你一下holiday生啊了，毋係一隻禮拜了，過年一隻禮拜，毋係兩隻禮拜了，還啊。Mete je, ha, 10 bintang, terima kasih oh, very good oh. Banyak bintang, banyak kaya ini. Kasih每日跌跌仙子，毋使做事哦。Udah kaya了，呀。對吧？係仰个啊？啥人講佢恁翹，點樣多了，哦喲，恁苦了。你講，哦，你恁翹恁苦，你莫想別儕人發財恁安樂啊，呀。愛曉得啊，佢發財分毋係安樂啊，每日愛去做啊，你兜還講麼个哦，講苦講麼个，你還有holiday哦，呀，暗頭還有坐啊，還有尞，還有騎摩托，boom boom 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 boom啊！你講你翹，你翹翹大大大大，估計該个搞氣球會啊，嗯。翹人啊，係講真當翹人啊，無時間好坐个，無時間好做，每日都愛做个，正安到還無翹，呀，這還有去上去落，過年就holiday，過節還holiday，係啊，啊，還有恁多伴，你啥你啥又講博煙，又講食酒，又講食kopi，哈，啊，為走來miskin个人聽，啊，mana miskin，我miskin呢，呀，啊，還無你兜人啊，你莫啥人講啊？沒有，biaya hidup tidak mahal, gaya hidup mahal啊，你知啊？啊，該意思麼个啊？該時間咧，日日食，日日，沒有食个東西啊，毋會貴啊，還無食較个沒有，該用看該貴个呢，該用看啊，你知啊？啊，gaya hidup mahal啊。所以你莫講你orang miskin啊，你本事博煙，你本事麼个，你本事去上去落，本事holiday个呢，毋係miskin啊，記得記得。啊，所以你莫講啊，係你恁翹，同埋个有人恁有頭賺，你一下賺多多，你無做無生意看啊，無生意看啊，看个啊，年初一，年初大條个門還開啊，嗯，還無holiday啊，係啊。你啥你頭去做，佢雖然佢賺你安樂，但係佢無朋友家呀。你兜講你兜翹，你還有坐上坐落，還有朋友家哦，啊，你會走來miskin，做麼啊？你係假个哦，啊。所以啊，現在𠊎就分明到啊，同埋佢有人開店啦，同埋會過年年初一會開店嘛，𠊎就想，想也毋會想恁緊啊，一下點解想得出樣東西啊？因為𠊎想啊，佢就第一就無出入啊，無合伴啊，所以咧過年咧，你喊佢去會尞，啊，你愛喊佢holiday啊，holiday去會尞啊，啊，你係講佢過年你喊佢毋好做事，佢屋下仰坐佢就毋仰坐啊，佢每日做工啊，呀，該佢會還過煩哦，目目會毋仰睡哦，飯嘛會毋仰食哦，無病啊會變有病哦，啊，所以啊想啊所以想去咧。該年齡包養人所以咧，佢只要無做麼个事，屋下坐毋核咧，無，毋係過年也無會好尞咧，佢識討討牌開店啊，𠊎識分明識佢个。𠊎只要毋會唱，𠊎只要𠊎分明个樣樣子。Betul明清楚啦，betul kok也betul。自家做人毋係亂想啦，毋係亂講个東西啊。所以，佢開店用心開，年初一開店，你只要會好毋好啦。該幾下生事啊，好毋好啊，幾下生事，佢只要仰好，佢只要仰好，該幾下生事哦，係啊，佢个自家个毋同啊。所以咧，自家咧無撇咧，佮自家都一樣咧啊，自家也愛曉知咧，每隻人个命水啊，每隻人个路咧有分別，所以毋得講到一樣个啊。佢個人無好理咧，佢个生勢啊。Suci Chia, sip khai bintang, oke, terima kasih. 啊，very good，感謝。這樣形咧啊，係毋知个原因，乜這樣个原因，做麼个啊？自家無恬恬想，哎喲，別儕人愛佮自家毋般一樣樣，無用想，自家也愛曉知啊。人會無，個人會無好理咧。正辦有个原因呀，个原因呢，乜就先乜講出去啊，分明啊。啊，佢兜無出入个人呢，佢就無朋友加人呀。啊，你喊佢個人去會了呀，佢無會好兩個人無去出開店，啊，係這樣个意思。但係像𠊎係講自家係講𠊎啊，係樣講開店，還係開毋好呀。𠊎最無有好理个係𠊎，但係自家也毋特別，自家佮佢一樣啊。自家各儕各儕都有分別啊。像講到啦，像老生啊，講過節了啊，過節。像𠊎過節啊，𠊎也好理咧，過節好理咧哇，過節啊，𠊎還好理咧，毋係當過年咯，過節本還好理咧啊。啊，係埔頭人啊，係埔頭人係就無好理咧啦。𠊎跟過街个人，𠊎過街个，𠊎過街个人就足有好理咧啦。啊，埔頭人，過節無好理咧，還開店啊。過年乜有樣形啊。啊，像自家過年過節好理咧啊。自家過街个哦。啊，係你得印度人，你講你過miskin啊，你講个聽，比較講个聽。係你miskin啊，你就過年去做事，過節去做事，𠊎你正好做你miskin咯，記得記得咯。啊，gaji，哦，gaji分咩哦？Kenji，啊，買分10塊錢，啊，terima kasih。Makin banyak bintang, makin banyak kaya. Tak perlu kerja kita, tak perlu kerja. 這樣啦，kita啊，一去一去講佢miskin miskin，你miskin呢，你做出分人看，過年你做，過節你做事，無好理咧，你正好做你miskin，著無？啊，過節好理咧，真著啦，係過節真正好理咧，你啊。無durian哈，durian無路，durian。有還恁樣細細隻，細細隻毋會大啊。好啦，一天先無買牛啊，該暗晡還多啦，樣來咧，該等下仲買樣一支啊買哦。所講个三椒醬油啦，啊，該𠊎就毋知道點解，該今日有樣个送茶，你特別打電話，該去聽講。該暗咧，𠊎就食一所講个，係講very good，你都OK OK啊。啊，10 bintang Suci Chia，OK，terima kasih。啊，你姐姐就講喊唱歌了。𠊎就先𠊎唱一下咧，𠊎唱一下，結手𠊎無配啊。𠊎先當想唱个一滴也毋怕哦，這哦，毋怕啦。啊，三椒咧，比𠊎比也無啊，用啊，用啊，唱咩啊？過年過年愛到了，自家歡歡喜喜愛過年，叮叮叮，你歡喜𠊎也歡喜，自家愛逍遙咩？自家過年也係愛逍遙。過年過年毋好噭，過年過年也毋好煩惱，叮叮叮，咩啊？有麼痛苦要忍忍，自家過年也係愛歡，咩係呀？愛歡喜。過年過年最有頭，過年過年最歡喜，叮叮叮。過了沒有？祝福大家過了年，愛麼个都係順手，叮叮叮，這樣人啊，著啊。啊，好啦，啊，𠊎講真个啊，五塊箍，兩塊箍啊，500 bintang欸。Funu Susanti kasih bintang 500 bintang哦，gak main-main哦。啊，terima kasih. Tadi 100, tadi itu 500, sekarang 500. Jadi 1100 bintang. Betul-betul gak mau kerja oh. Udah banyak bintang. 啊，好啦，𠊎愛撿咧嘛，剛才毋係，𠊎愛撿該種粿啊，該買該種，該sambal咧，該sambal粿啊，該暗夜自家就愛食這十分鐘个該粿，愛試看會very good無咧，係講強到，自家yang lebat ini tu kita makan. Mantap jiwa nah, tak perlu kerja, hari-hari dapat bintang. Yang penting menghibur orang Cimiming. Hibur sih hibur ya. Ai，自家毋係講會佮人討bintang，人單儕分个啊。自家搞Facebook，咱mesti樣形跟朋友家，係啊，有朋友家樣形啊，毋係講跟仇人這樣形啊，恁多好makan，毋係的，跟人啊，用藥分𠊎所管个sambal用啊，佢啊，个車跟來了啊，佢還用个人送个。基本啊，佢乜還分𠊎，𠊎乜摎佢食哦，𠊎試食會強哦。係食到強啊，乜講very good，著啊。Orang mana? Orang Singkawang ah. Orang Singkawang oh. Orang Singkawang bukan main-main oh. Dia punya rezeki, dia punya apa? Dia punya apa ya? Pokoknya dia punya rezekinya baik wah, masih yang mana? Cak pun ai sip kai sen ah, yang si Cia, terima kasih oh. Kontrolnya tu macam aman. Entah lah, entah. Orang hakim, hakim lah. Ka am yang lain. Okey, bye bye. Terima kasih banyak, mau ini tang bintang pun dia lah. Dia komentar, komentar ya, dia connect, connect saya ya. Ya, 感謝了，哦，terima kasih，先，OK，拜拜。